안녕하세요. 범쌤타로 범쌤입니다. 오늘 리딩은 이번 겨울에 여러분에게는 어떤 연애 이슈가 있을지 알아보기 위해서 준비해봤어요. 연말과 연초가 다가오면 연애에도 새로운 변화가 있기를 기대하는 경우가 많잖아요. 과연 여러분들께는 어떤 연애 이슈가 이번 겨울을 채워줄지 같이 한번 보도록 하겠습니다. 마음이 가시는 이미지나 하트를 선택해 주시고요. 번호는 랜덤으로 잠시 후에 공개하도록 하겠습니다. 1번 리딩 시작하겠습니다. 지금 보시는 카드는 위에는 1번 여러분의 현재 연애 상황을 보기 위해서 뽑은 카드고요. 아래는 어떤 연애 이슈가 올겨울에 생길지를 본 거예요. 그런데 위에 현재 여러분 연애 상황을 본 카드가 너무 좋게 나와서 이거는 두 가지로 나눠서 말씀을 드려야 할 것 같아요. 첫 번째는 1번 여러분 중에 현재 이렇게 안정된 관계로 지내고 계시는 분들이라면 우리 관계가 앞으로도 잘 될까? 올겨울 어떤 이야기가 있을까 싶은 궁금함 때문에 이 리딩을 들으실 수도 있겠지만, 혹여 그렇지 않은 분들이라면 이 카드의 흐름은 평소에 연애 생각이 없었다가 요즘 들어서 나도 연애해보고 싶다. 나를 따뜻하게 안아줄 누군가를 만나고 싶다. 어떤 이런 생각들을 하시는 분들이거나 또는 생각하고 있는 상대방과 정말 행복한 관계로 매듭지어졌으면 좋겠다는 바람을 가지고 있으신 분들일 것으로 보여요. 그래서 행복한 관계를 유지하고 계시거나 현재 뭐 볼빨간 사춘기 마냥 뭐든 설레고 즐겁고 마냥 좋기만 한 그런 관계가 시작된 분들이라면 올겨울 연애 흐름이나 이슈는 지금의 이 분위기를 놓치고 싶지 않아 하는 마음이 더 강해질 수 있고요. 명확하게 자기 사람이라는 확신이 있을 것으로 보여요. 그래서 지금 잘 되고 있는 분들에 대해서는 제가 더 설명할 건 없을 것 같고요. 굳이 있다면 약간의 다툼이나 갈등이 있을 수 있겠죠. 그런데 단맛보다는 짠맛이 조금 섞여야 더 맛있잖아요. 연애에도 마찬가지라고 봐요. 티격태격하는 맛도 있어야죠. 아무튼 크게 문제될 건 없을 것 같고요. 오히려 현재 좋은 사람을 만났으면 하는 바람이나 지금 생각하는 사람과 잘 되기를 바라는 분들을 위한 리딩으로 초점을 전환해서 바라본다면 여러분의 감정은 마음속에 정말 모닥불을 피워 놓고 있는 느낌처럼 보이거든요. 아직 누가 온 건 아니지만 누군가를 따뜻하게 맞이할 수 있는 마음의 자리는 만들어 놓은 것 같다는 거죠. 행여 지금까지는 연애에 관심도 없었고 나 혼자 지내는 게 편하다고 생각했던 분들이라 하더라도 이런 마음이 현재 들어오고 있는 것이 아닌가 싶어요. 누군가를 만나고 싶고 그래서 완성된 사랑을 만들어 가고 싶고 그 사랑 안에 푹 빠져서 행복감을 느끼고 싶은 마음이 있다는 거죠. 그래서 이런 1번 여러분께 아래 카드를 통해서 이번 겨울에 어떤 연애 이슈가 있을까, 어떤 연애 사건이 펼쳐질까를 봤을 때 여러분을 꼭 붙잡고 싶어 하는 사람이 생길 것 같은 느낌이거든요. 그런 생각을 명확하게 갖게 되는 사람이 있을 것 같아요. 그런데 이 컵 5번 카드가 나온 걸 보면 1번 여러분의 상황에 따라서는 예전에는 감정이 있었는데 자연스럽게 멀어진 사람이거나 좋아했는데 서로 타이밍이 맞지 않아서 인연을 맺지 못한 사람도 있지 않을까 싶거든요. 아니면 자신에게 다른 좋은 기회가 있어도 자꾸만 1번 분만을 떠올리면서 1번 분에 대한 마음을 내려놓지 못하는 사람일 수도 있지 않을까라는 생각도 들어요. 1번 분 모르게 짝사랑을 오래 했거나 지속적으로 관심을 가지면서 괜히 툭툭 건드려 보는 사람일 수도 있고요. 그래서 지금까지는 연락을 해 볼까, 마음을 표현해 볼까라고만 생각했다면 이 검 에이스는 아주 명확해요. 그래서 오히려 더 단순하기도 한데요. 뭐냐면 말로 표현한다, 연락을 한다, 행동을 시작한다처럼 마음속으로만 생각했던 사람이 있다면 이제는 확실한 표현을 하려는 흐름이 된다는 것이거든요. 그래서 "요즘 잘 지내냐?"라고 연락이 오거나 무언가 더 챙겨주고 신경 써 주는 것처럼 구체적이고 또렷하게 감정을 드러내거나 대놓고 관심 있다고 티를 내면서
만나자고 할 수도 있다는 거예요. 아무튼 아주 작은 행동부터 눈에 띄는 표현까지 1번 여러분의 상황에 따라서 제각각의 다양한 모습으로 나타날 수 있겠죠. 그런데 뭐가 되었든 누군가 표현을 할 것이다 라는 것이고요. 그만큼 관심을 받는 일, 표현을 받는 일처럼 다가오는 사람을 마주하게 될 이슈가 있을 것으로 예상이 돼요. 그러면 조금 전에도 제가 어떤 사람일 것 같다고 말씀은 드렸지만 좀 더 구체적으로 어떤 사람이 여러분을 꼭 붙잡아야겠다는 마음을 갖게 되고 명확하게 표현해 올지 그 부분을 조금 더 디테일하게 살펴보도록 할게요. 여러분께 어떤 감정을 갖고 표현해 올 사람은 우선은 뭔지 모르게 어려운 상황이나 곤란했던 일 때문에 마음의 여유가 없어서 여러분께 감정만 있지 표현하지 못했던 사람이지 않을까 싶어요. 그런데 카드의 흐름을 보면 그 사람이 과거에는 그렇다 하더라도 지금은 상황을 회복하거나 재정비되는 시기가 찾아올 것으로 보이거든요. 그렇기 때문에 앞서 카드에서도 보여줬듯이 여러분을 잡으려는 욕심이 다시 생기거나 명확하게 자신의 생각을 표현하게 되는 것이 아닌가 싶어요. 그리고 이 사람은 겉으로는 조금 차갑게 보이지만 마음은 정말 깊고 따뜻한 사람일 것 같거든요. 그래서 어떻게 보면 좀 무심하고 건조한 것 같아도 누군가와 대화를 나눌 때 조용히 들어주거나 힘든 사람이 있으면 도와주려고 하거나 어려운 상황에 같이 마음 아파하는 스타일일 것 같고요. 그리고 농담도 잘 안 하고 웃음기 많은 인상도 아닌 듯한데 생각이 깊고 상대를 많이 배려하고 말 한마디를 하더라도 함부로 하지 않을 것 같은 사람으로 느껴져요. 말이 많진 않아도 해야 할 말은 딱 하고 넘어가는 스타일. 괜히 돌려 말해서 상대를 헷갈리게 하기보다는 난 이게 좋고 이게 싫어라는 표현을 비교적 분명하게 말할 수 있는 사람일 것 같고요. 특히 여러분 앞에서만큼은 평소보다 좀 더 솔직해질 수 있는 그런 느낌도 보이거든요. 예를 들어서 다른 사람에게는 괜찮아, 별일 없어라고 말한다면 여러분에게는 자신의 힘든 상황을 솔직하게 이야기하거나 감정적으로 기대고 싶은 마음도 있을 것 같다는 거죠. 이 카드는 함께 견딜 수도 있고 자신에게 도움을 줄 수 있는 누군가가 곁에 있었으면 하는 바람도 있다는 의미가 있어서 더더욱 그런 감정이 있다는 것을 뒷받침해 주는 카드가 아닌가 싶고요. 자신의 감정을 꺼내서 보여줄 수 있는 사람으로 여러분을 생각한다는 건 그만큼 여러분을 꽤 많이 믿고 신뢰할 수 있는 사람으로 그 사람이 여러분을 그렇게 생각한다는 거거든요. 그도 그럴 만한 게 앞에 카드를 보면 1번 여러분들은 단순히 외모만 출중한 게 아니라 생각이 깊고 사랑스러운 면이 많은 분들일 것 같은 느낌이 있어요. 사랑스러운 외모, 깊은 생각과 이해심, 그리고 다른 사람들을 편하고 행복하게 해줄 수 있는 에너지가 보여지듯이 이런 면 때문에 여러분께 다가올 그 사람은 여러분에게 조금 더 오픈하게 되고 마음의 빗장을 풀게 되는 것이 아닌가라는 생각이 드네요. 그리고 이 사람의 외모나 분위기를 보면 막 눈에 확 띄는 스타일이라기보다는 보면 볼수록 느낌이 좋고 알면 알수록 괜찮은 사람이 있잖아요. 편안한 느낌이 나는 사람이요. 예를 들면 조금 차가워 보이거나 얼굴이 화려하지는 않더라도 의외로 눈빛에 부드러움이 담겨 있거나 튀지는 않지만 깔끔하고 단정하게 입는 사람이 있잖아요. 외모나 스타일도 성격에서 나온다고 저는 생각하거든요. 그래서 그 사람이 조금은 차가워 보이는 면도 있지만 담백함이 묻어나는 외모일 것 같다는 거죠. 말투도 차분하거나 안정적인 사람일 것 같고요. 아무튼 외모는 이렇다 하더라도 과연 이 사람이 1번 분과는 어떤 상황에 놓여 있는 사람일까를 봤을 때 앞에 내용만으로도 대충 짐작하셨겠지만 완전히 낯선 사람보다는 이미 여러분의 주변에 있거나 한 번쯤 스쳐 지나간 적이 있는 사람일 가능성이 커 보여요. 예를 들면 예전에 같이 일했거나 학교, 학원, 동아리에서 본 적 있는 사람일 수도 있고요. 서로 잠깐의 시그널은 있었는데 어느 날부터 흐지부지 끊겼던 사람일 수도 있을 것 같아요. 이런 사람이 여러분을 보면서 지금까지는 귀에만 엿보거나 마음에만 담아두고 있었다면 앞으로는 표현을 시작할 것 같은 모습으로 예상이 돼요. 그러면 12월부터 내년 2월까지 이번 겨울 기준으로 해서 언제쯤 여러분께 이런 이슈가 강하게 나타날지 살펴보고 마무리하도록 할게요.
지금 카드는 12월, 1월, 2월로 해서 뽑은 거거든요. 카드를 보니까 새해가 시작되는 1월이 가장 좋은 에너지가 보여요. 이때는 두 사람 사이에 서로 연결이 생기기 좋은 시기로 보여지고요. 그래서 서로 연락이 오가면서 만남이 이어지거나 대화하는 시간이 늘어나거나 둘만의 약속을 잡는 것처럼 현실적이고 확실한 움직임이 있을 것 같거든요. 그런 흐름이 서로가 관계를 지켜가려는 강한 의지로 발전해 갈 것 같은 모습이에요. 어떻게 보면 조금 쉬면서 연애를 하라고 하고 싶을 정도로 관계가 깊어질 수도 있다고 보이고요. 그리고 12월은 뭔가 강하게 다가오는 에너지보다는 마음이 조용히 다른 곳으로 향하는 기운이 더 크게 느껴지거든요. 뭐냐 하면 앞서도 말씀드렸다시피 더 좋은 사람, 더 좋은 인연을 만나기 위해서 과거와는 다른 감정적인 준비를 할 것 같다는 거죠. 감정적인 방향의 전환 같은 거요. 과거에는 그냥 인연이 있으면 좋고 나 혼자여도 괜찮다고 생각했다면 지금은 이런 마음의 상태에서 벗어나서 연애에 대해서 관심이 더 올라가고 마음이 움직여가는 시기일 수 있다는 거예요. 아무튼 지금은 한 해를 마무리하면서 여러분 감정에도 정리를 하는 시기일 수 있지만 그래도 새해에 접어들면서 믿을 수 있고 행복감을 안겨줄 그런 인연이 여러분 앞에 나타날 것으로 예상이 되고요. 뭐 인연이라는 게 우리가 잘해서 오는 것도 아니고 못해서 떠나는 것도 아니잖아요. 그저 마음이 준비되어 있을 때 그 마음을 따뜻하게 해줄 사람은 자연스럽게 여러분 옆에 나란히 앉게 되지 않을까라는 생각이 들어요. 네, 아무튼 한 해 마무리 잘 하시고요. 누구보다 여러분을 사랑해 줄 소중한 인연과 늘 행복할 수 있기를 빌겠습니다. 그러면 1번 리딩은 여기서 마치도록 할게요. 감사합니다. 2번 리딩 시작하겠습니다. 지금 보시는 카드는 위에는 2번 여러분의 현재 상황이에요. 그러니까 현실적인 부분이든 연애든 2번 분의 상황을 예측해 본 거고요. 아래는 이번 겨울 2번 여러분께 어떤 이슈가 있을까를 본 거거든요. 그런데 카드를 전체적으로 이렇게 쭉 보다 보니까 가장 먼저 눈에 띄는 카드가 이번 겨울 2번 여러분의 연애 이슈에는 여러분을 놓고 이성들이 많은 관심이나 경쟁을 할 것 같은 흐름이 먼저 보여졌거든요. 왜 그런가를 이렇게 자세히 살펴보다 보니까 아마도 이번 분은 꽤 영리하신 분인 것 같은데 허당끼도 같이 있어 보이니까 그게 되게 귀여운 거예요. 아마도 그런 분이 아니실까 싶거든요. 여우짓을 하는데 뻔히 보이고 엉뚱하기도 하고 본인은 다 감추고 속내를 들키지 않았다고 생각하는데 뭔가 서툴고 그런 게 있잖아요. 그런 게 생각보다 되게 귀여울 때가 많거든요. 그런 것들로 인해서 이성들은 더 보호해주고 싶고 감싸주고 싶은 마음이 크게 작용하지 않을까 싶어요. 아무튼 전체적인 카드를 설명드려보면 먼저 위의 카드, 그러니까 여러분의 현재 상황을 보면 여러분은 현재 겉으로는 아무렇지 않은 척 지내고 계실지는 몰라도 속으로는 연애에 대한 생각이 참 많은 상태일 것 같은 느낌이 들거든요. 그리고 누군가를 마음에 담고 있거나 신경 쓰이는 사람이 있어도 그 감정을 쉽게 내색하지 못하고 있는 것은 아닌가 싶기도 해요. 내가 괜히 기대했다가 실망하면 어떡하나. 어떤 이런 걱정이 떠오를 수도 있을 것 같고요. 그래서 평소에는 누군가 다가오더라도 한 발 뒤에서 지켜보거나 호감이 생겨도 아닌 척하는 태도로 감정을 숨기는 분들이 많지 않을까 싶거든요. 그런데 여러분들이 좀 허당끼도 있고 엉뚱한 매력도 있지만 속으로는 누군가 좋아하면 쉽게 잊지 못하거나 싫어하는 내색 잘 드러내지 않거나 장난처럼 연애하는 거 안 좋아하고 상대를 챙기기 시작하면 오래도록 그 감정이 변하지 않는 사람일 것 같은 느낌이 있어요. 아무튼 이런 마음을 가진 분들일 것 같은데 그렇기 때문에 오히려 좋아하는 마음을 함부로 꺼내기 힘들어하는 것은 아닐까 싶은 생각도 들거든요. 좋아서 더 조심하고 좋아하기 때문에 더 쉽게 말 못하는 그런 마음이라는 거죠. 그런데 한편으로는 이런 마음 안에 이제는 혼자만 있거나 혼자만 생각하거나 혼자만 마음 아파하지 말자라는 생각도 같이 하시는 것 같은 모습도 보여져요. 조금 더 적극적으로 연애를 하고 싶은 생각이 난다거나 이제는 새로운 인연을 만나고 싶다는 마음이 들거나
용기 내서 먼저 연락을 해볼까라는 생각을 하고 계신 분들도 계실 것 같다는 거죠. 아무튼 마음은 조금 신중해 보이기는 하는데 그래도 여러분은 다시 누군가를 향해서 마음을 열어갈 준비가 되어 있거나 혹은 마음이 다시 열리고 새로운 감정이 올라오는 그런 흐름이 보여지네요. 그렇다면 이런 이번 여러분께는 어떤 연애 이슈가 생길까를 아래 카드를 통해서 봤을 때 앞서도 말씀드렸지만 이번 분을 놓고 경쟁을 하거나 관심을 갖는 사람들이 많아질 것 같은 흐름이 보여요. 여러분을 바라보는 시선들이 그만큼 늘어날 수 있다는 거고요. 여러분 주변에서 여러 사람들이 여러분을 신경 쓰기 시작하는 시기가 다가올 것으로 보인다는 거죠. 물론 왜 그런가를 봤을 때 앞에서도 말씀드렸지만 여러분께서 엉뚱하고 허당끼는 있어 보여도 그걸 되게 귀엽게 봐주고 이쁘게 봐주는 사람들이 많을 것 같고요. 어떻게 보면 눈썰미가 있어서 여러분의 내면에 담긴 진짜 진국 같은 마음을 잘 알아보는 사람도 있을 거라고 생각해요. 그렇기 때문에 이번 분께서 이쁘고 귀엽다고 해서 마냥 뿌잉뿌잉한 느낌의 분들만 계시지는 않을 것 같고요. 뭔가 품위도 있으면서 우아한 분위기를 가지신 분들이라 하더라도 그런 분들이 엉뚱하거나 뭔가 실수가 있을 때 어쩔 줄 몰라 하는 모습 보면 거기서 느껴지는 반전의 매력도 크거든요. 흐트러짐 없을 것 같아서 늘 가까이 대하기 어려웠던 사람으로 생각했는데 어느 순간 인간적인 면이 참 많구나라는 생각도 들고 그렇게 반대되는 에너지에서 뿜어나오는 귀여움이 이게 아주 그냥 보는 이성들 다리에 힘을 풀어놓거든요. 아무튼 뿌잉뿌잉이 되었든 우아함의 반전이 되었든 여러분의 이런 에너지에서 이성들의 관심이 폭발하거나 여러분을 마음에 담아두는 사람들이 많아질 것으로 보여요. 서로 아는 사람들이라면 여러분을 놓고 은근히 경쟁도 있을 것 같고요. 그런데 아무리 그렇다 하더라도 다 사귈 수는 없잖아요. 이렇게 여러분에게 관심을 기울이는 사람이 많다 하더라도 결국은 여러분께서 잘 맞는 한 사람을 선택하거나 자연스럽게 이어지지 않을까 싶거든요. 그리고 그 사람은 자신의 감정을 분명하게 표현해 올 것으로 보여요. 이 부분이 이번 겨울 여러분에게 있을 연애 이슈의 핵심인데 여러분과 대화가 잘 통하거나 이야기에 귀 기울여 주고 여러분의 상황을 잘 이해해 줄 수 있는 사람이 같이 밥 한번 먹자, 술 한잔 하자라는 식으로 분명하게 만남을 요구하거나 가볍게 만나고 헤어진 것 같아서 그냥 아무 생각 안 하고 있었는데 잘 들어갔냐? 어디 가면 뭐가 좋더라. 다음에 여기 가자. 어떤 이런 문자를 남기는 것처럼 말과 행동에서 확실함이 느껴지는 그런 사람이 다가올 것으로 예상이 돼요. 아니면 그동안 서로 애매한 관계였거나 뭔가 분명하지 않은 상황으로 지내오신 분들이라 하더라도 어느 순간부터 자연스럽게 물 흐르듯이 감정이 통하게 되거나 서로를 이해하는 폭이 넓어지면서 감정이 예전과는 확실히 차이가 날 정도로 달라지는 흐름을 맞이하게 될 것 같아요. 아니면 상대방이 분명하게 감정을 전달해 올 것으로 보이기도 하고요. 그렇다면 이미 서로가 조금이라도 접점이 있어서 외모나 성격이나 상황을 어느 정도 알고 있는 분들이라면 몰라도 새롭게 어떤 인연을 기대하는 분들이라면 이번 겨울에 연애 이슈를 안겨줄 사람이 어떤 사람일지 궁금해 하시는 분들이 많으실 것으로 생각해요. 그래서 그 부분을 살펴보도록 할게요. 이번 여러분께 다가올 사람은 겉모습과 속마음이 다른 사람일 것 같은 느낌이 보여요. 나쁜 의미로 겉과 속이 다르다는 게 아니고요. 알면 알수록 매력적인 사람일 것 같은 느낌이 있거든요. 먼저 이 사람의 첫 인상을 보면 조용하거나 단정하면서도 차가워 보이는 느낌이 있을 것 같고요. 말도 함부로 하지 않고 괜히 가벼운 행동으로 분위기를 흐트리는 타입도 아닐 것 같아요. 그만큼 말수가 조금 적거나 감정을 쉽게 드러내지 않을 것 같은데 이 사람이 마음을 열은 사람한테는 전혀 다른 모습이 나올 것 같은 느낌이거든요. 말투도 조금 부드러워지고 여러분의 말 하나하나에 집중해서 들어주고 평소에는 조용하고 냉정할 것 같은 사람이 여러분 앞에서는 장난도 잘 치거나 가벼운 농담도 잘할 것 같은 모습이에요. 아무튼 이 사람은 똑똑하기도 하고 생각도 깊지만 무엇보다 다른 사람을 함부로 판단하지 않고 늘 이해하고 배려하는 마음이 큰 사람으로 보여서
이런 부분에 있어서 이번 분의 허당끼와 엉뚱함을 잘 메꾸고 채워가고 챙겨줄 수 있는 그런 사람이 되지 않을까 싶은 생각도 들어요. 이번 분께서 뭐 예를 들어서 가방 안에 뭔가 하나를 넣더라도 그냥 대충 쑤셔 놓고 어디다 넣었는지 찾지 못하는 에너지라면 그 사람은 좀 더 꼼꼼하게 잘 챙겨줄 수 있는 에너지라는 거죠. 아무튼 자신감도 있어 보이고 거기에 배려심까지 보여져서 이 사람은 누군가에게 의지하는 것보다는 스스로 해결하고 말없이 도와주는 타입일 것 같아요. 그래서 여러분이 마음이 좀 지치거나 고민이 있을 때가 있다면 이야기를 들어주고 현실적인 조언도 잘해줄 것 같거든요. 전체적으로 성숙하고 차분해 보이는 느낌이라서 무언가 깊이 있는 분위기가 있을 것 같은데 그만큼 이 사람의 외모는 화려하기보다는 단정하고 깨끗한 느낌이 더 클 것처럼 보여요. 그래서 정장 같은 옷도 물론이지만 후드티 하나만 입어도 흐트러져 보이지 않는 센스가 있어서 상황이나 분위기에 맞게 깔끔한 스타일을 잘 추구할 수 있는 세련된 감각의 소유자가 아닌가라는 생각이 드네요. 그리고 뭐 조금 더 덧붙이자면 이 사람은 여러분에게 관심이 생기면 처음엔 조심스럽게 다가올 수도 있겠지만 마음이 확실해지면 분명하게 관계를 유지하려는 힘도 꽤 강한 편일 것 같거든요. 그래서 자신의 감정만큼은 때가 되면 헷갈리지 않게 분명하게 오픈할 것 같은 그런 모습이 보여져요. 그렇다면 그때가 언제일까? 언제쯤 그런 사람과 연애 이슈가 생길까를 이번 겨울 기준으로 해서 12월부터 내년 2월까지 살펴보고 마무리하도록 할게요. 카드가 전체적으로 좋은 흐름이네요. 정확하게는 1월부터 2월까지가 본격적으로 빠르게 관계가 확실해지는 시기가 될 것으로 보이고요. 연말이 다가오면서 서서히 어떤 움직임이 시작되지 않을까 싶어요. 그러니까 12월은 뭔가 촉이 느껴지거나 누군가 이번 분을 향해서 다가오는 것 같은 시그널을 느끼게 되는 시기일 수 있다는 거죠. 좀 더 빠른 분들이라면 썸을 타기 시작하면서 두 사람의 관계에 시동이 걸리는 시기가 될 수도 있고요. 아무튼 이런 시기를 지나서 내년으로 접어들면 둘 사이가 확실히 가까워지거나 좁혀질 수 있을 것으로 보이고요. 서로에 대한 설레임이 더 커지게 되지 않을까 싶어요. 만남이 잦아지거나 마음이 열리는 만큼 몸도 가까워지고 그런 흐름들이 빠르게 진행될 것 같거든요. 전체적으로 가속도가 붙는 듯한 흐름으로 보이기 때문에 여러분은 이번 겨울에는 무언가를 억지로 바꾸려고 하지 마시고 조금은 수수해 보일 만큼 어떤 엉뚱함이나 허당기가 있어도 그 또한 마음속에 있는 모닥불을 피우기 위해서 바람이 통하는 길이 될 수도 있으니까 있는 그대로의 모습으로 많은 사람들에게 웃음을 주고 더 많이 이야기 들어주면 되지 않을까 싶어요. 사실 누군가 나의 마음속으로 들어오거나 내가 누군가의 마음속으로 들어가려고 할 때는 어떻게 보면 서로의 빈틈 사이로 그런 감정들이 스며들 때도 많다고 생각하거든요. 그런 것들이 여러분만의 매력이 될 수도 있는 거고 여러분을 더 인간적으로 볼 수 있는 편안함을 상대에게 전해줄 수도 있는 거죠. 네, 아무튼 뭐 날씨는 점점 더 추워지는데 좋은 인연 만날 수 있다고 보이니까요. 여러분의 마음에도 작은 불씨 하나가 커져가길 바라겠습니다. 네, 그러면 이번 리딩은 여기서 마치도록 할게요. 감사합니다. 3번 리딩 시작하겠습니다. 지금 보시는 카드는 여러분의 현재 상황과 앞으로 있을 연애 이슈가 무엇인지를 보기 위한 카드예요. 전체적인 흐름을 보면 3번 여러분들께서는 지금 이미 알고 있는 누군가와 서로 마음은 있는데 표현은 못하거나 어딘가 모르게 살짝 어색하고 애매한 거리를 유지하고 있는 분들일 것 같거든요. 그래서 3번 리딩이 자신의 이야기와 조금 다르다는 생각이 드시는 분들이라면 다른 번호를 선택해 보시길 권해드리겠고요. 아무튼 현재 이런 감정 상태로 지내고 있는 누군가가 있는 분들이시라면 이번 겨울에는 이런 조용한 관계 속에서 서로의 감정이 조금씩 들키는 순간이 찾아올 것으로 예상이 돼요. 지금 상대와 느껴지는 작고 애매한 신호들이 점점 선명해지면서 그걸 느끼게 되는 여러분의 마음도 그만큼 흔들리게 되는 그런 시점이 찾아오지 않을까 싶거든요. 그래서
둘 사이의 분위기가 이전과는 전혀 다르게 바뀌게 되는 이슈가 있을 것 같은 느낌이에요. 남들이 보기에도 '이 두 사람 뭔가 있다. 뭐 있는 거 맞다.' 이런 느낌이 바로 들 만큼 그런 흐름들을 이어가다가 결국 서로가 얼굴에 땀구멍까지 확인할 수 있을 만큼 많이 가까워지고 그런 분위기로 흘러갈 수 있다는 거죠. 그래서 카드를 하나씩 살펴보면 먼저 현재 여러분의 상황을 살펴보기 위해서 뽑은 카드를 보면 이미 알고 있는 사람 하나가 3번 분의 마음속에 자리 잡고 있는 듯한 모습이 보여져요. 이 사람은 오래 알았을 수도 있고 매일 자연스럽게 마주치는 사이일 수도 있고 아니면 몇 달 전에 처음 알게 되었지만 어느 순간부터 감정이 느껴지는 사람일 수도 있다고 보이거든요. 아무튼 지금은 둘 사이에 크게 튀는 것도 없어 보이기 때문에 항상 비슷한 거리감을 유지해 가는 것 같은데 3번 여러분 입장에서는 왠지 이 사람과 마주하게 되면 무언가 모르게 마음속에 흔들림이 있지 않을까. 물론 상대가 일부러 살살 건드리면서 흔들기도 하겠지만 조용히 있는 상대라 하더라도 마음속에 어떤 끌림이 올라오지 않을까라는 생각이 들어요. 그래서 지금은 그렇게 부담스럽지 않은 상태로 서로가 인간적으로 좋은 사람으로 생각하는 그런 느낌으로 보이기 때문에 아직은 감정이 과하게 들뜬 상황은 아닌 것 같거든요. 누구에게 말할 만큼 확실한 것도 아니라고 보이는데 또 그렇다고만 하기에는 여러분 마음 안에서는 이미 작은 설렘이 조용히 싹을 틔우고 있는 상태가 아닐까라는 생각이 들어요. 그리고 지금은 감정이 조금 커진 3번 분들이시라 하더라도 여러분이나 상대방이나 둘 다 이 마음을 쉽게 드러내지 않는 것 같은 모습으로 보여지거든요. 마주치면 똑바로 쳐다보지 못할 만큼 괜히 시선이 흔들리기도 하고 둘이 이야기를 나누다 보면 분위기가 그래도 좋은 것 같은데 아직은 어딘가 모르게 애매함이 느껴져서 확실하게 다가가는 건 또 조심스러워지는 그런 느낌이 카드에서 보여진다는 거죠. 그래서 지금은 둘 사이의 거리가 기찻길처럼 나란히 가고 있는데 하나로 만나기에는 아직은 서로의 감정 사이에 공간이 있는 것 같은 느낌이 있어요. 항상 한두 칸 정도 비어 있는 것 같은 느낌. 그래서 지금의 이 상황은 누구도 먼저 말하지 않는 조용한 설렘의 시기라고 표현하는 게 맞는 것 같고요. 이 감정은 아직은 조용하지만 아래 카드를 통해서 이번 겨울 연애 이슈를 봤을 때 둘 사이가 다정하고 깊어지는 관계로 흘러갈 것으로 보이거든요. 지금은 말하는 것도 조심스러울 수 있고 서로가 표정도 잘 안 드러나는 상황일 수도 있겠지만 어느 순간부터 그 사람만 그렇든 자연스럽게 두 분이 다 그렇든 대하는 태도가 은근히 달라지기 시작하는 시점이 찾아올 것으로 보여요. 예를 들면 과거와는 다르게 카톡 문자를 서로 많이 주고받는다던가 통화를 조금 오래 한다던가 전에는 뭐 다음에 보자 잘 가라고 하면 그걸로 서로 갈 길 갔는데 헤어지는 뒷모습을 지켜봐 준다던가 이런 일들이 있게 되지 않을까 싶다는 거죠. 이런 작은 변화들이 겹치면서 무언가 나를 좋아하는 것 같다는 어떤 확신이 점점 올라올 것으로 보여요. 그래서 그런 감정을 서로가 알게 되고 들키게 되는 그런 상황으로 흘러갈 것 같고요. 이런 일들이 조금씩 쌓이게 되면 아무래도 여러분 입장만 놓고 보더라도 괜히 그 사람이 더 궁금해지고 혼자 생각이 많아질 수도 있겠죠. 말투 하나하나를 다시 생각해 보거나 그 사람이 나한테 왜 그렇게 했을까를 조금 더 분석해 보고 심지어는 별 의미 없는 행동이나 장면들도 특별하게 느껴질 것으로 보여요. 그러다 보면 이 관계가 어디까지 갈 수 있을까 상상할 수도 있겠죠. 아무튼 생각은 아직 조심스러운데 마음은 서로에게 기울기 시작하는 시기가 올 것으로 보이거든요. 그 시기가 되면 특별히 뭔가 표현하지 않아도 분위기나 어떤 감정들이 예전과는 다르다는 걸 느끼실 거라고 생각해요. 그렇게 둘 사이의 감정이 좀 더 명확하게 생기는 순간이 있을 거라는 거죠. 어떻게 보면 이거는 꼭 고백처럼 그렇게 다가오는 게 아니더라도 예를 들면 둘이 이야기하다 보면 눈이 오래 마주치는 순간들이 있잖아요. 그러면서 막 심장도 조금 더 뛰고 콧바람 소리도 좀 거칠어지고 뭐 아무튼 이런 상황도 있을 수 있겠지만 말 한마디에서 예전과는 다른 진심이 느껴지거나 무언가 더 챙겨주려 하거나 누가 봐도 두 사람의 분위기가 단순하지 않다는 걸 느끼게 될 것으로 보여요. 그만큼 여러분이나 상대방이나
서로가 서로에게 어떤 감정을 가지고 있는지 지금은 흐릿하고 애매할 수 있겠지만 선명해진다는 것이죠. 그렇다면 두 사람은 어떤 관계로 발전할까? 어떤 스토리로 관계를 이어갈까를 조금만 더 보도록 할게요. 카드를 보니까요. 두 분은 뭔가 조용하게 깊어질 것 같은 느낌이 들어요. 그러니까 남들 보기에도 요란하고 티가 나고 뭐 어수선하게 관계를 이어가지 않을 것 같다는 거죠. 그리고 무엇보다 상대가 따뜻하게 리드해 줄 것 같고요. 그렇다고 하더라도 3번 분께서 상대방에게 의존하는 것이 아니라 둘이 함께 관계를 잘 만들어 가면서 안정적으로 유지를 해 나갈 것으로 보여요. 아무튼 연애 초반에는 불꽃처럼 뜨겁게 시작되는 사람도 있지만 두 분은 서로의 속도를 맞춰서 안정적으로 가까워질 것 같은 모습이거든요. 대신 관계에서 주도권은 상대방이 잡을 것 같은 느낌이고요. 조금 더 적극적인 모습을 보여줄 가능성도 있어 보여요. 약속을 잡거나 어떤 계획을 세우는 데 있어서 행동이 분명할 것 같다는 거고요. 혹시 둘이 싸우더라도 상대가 먼저 분위기를 정리하거나 푸는 쪽일 가능성도 있어 보인다는 거죠. 그렇다고 해도 이 관계는 둘이 함께 만들어가는 연애가 될 것 같아요. 당연한 말인지 모르겠지만, 한쪽만의 노력으로 관계가 이어져 가기에는 무리가 있을 수 있죠. 그런데 두 분은 서로의 상황이나 성향에 맞춰서 관계를 맞추려 하고 균형을 잡아갈 것 같은 느낌이 있거든요. 아무튼 서로 잘 맞는 연애를 둘이 함께 만들어 갈 것으로 보여요. 좋은 흐름이 보여지기 때문에 뭐 길게 이야기할 필요는 없을 것 같고요. 그렇다면 언제쯤 두 사람의 관계가 가까워질 수 있는지, 그런 에너지가 언제쯤 강하게 들어올지를 살펴보고 마무리하도록 할게요. 지금 카드는 이번 겨울을 기준으로 뽑은 거기 때문에 12월, 1월, 2월로 본 거예요. 결론부터 말씀드리면 서로의 감정에 대해서 확신이 생기거나 감정이 깊어지더라도 말을 아끼고 관계를 조심스럽게 지켜보게 되는 흐름이 생각보다 조금 길어질 것 같은 느낌이거든요. 관계가 굳어지고 확실해질 수 있는 시기는 2월 정도로 예상이 돼요. 물론 그렇다고 해서 그전까지 상황이 지금처럼 그럴 것이냐라고 궁금해 하신다면 그건 아니고요. 아무래도 연말로 가면서 무언가 친분이 쌓여가는 기회가 많아지거나 특별한 이슈는 없다 하더라도 둘 사이의 거리감이 좁혀질 수 있는 흐름은 있을 것으로 보여요. 다만 1월로 들어서면서 이 흐름이 탄력을 받아서 쭉 나가기보다는 이렇게 1월 카드로 여사제 카드가 나온 걸 보면 속으로 이미 어떤 감정에 대한 확신이나 정답을 알고 있어도 좀 더 신중하게 지켜보는 흐름이 되지 않을까 싶은 생각이 들거든요. 물론 1월이라고 해서 꼭 1월을 다 채워서 그렇다는 건 아니고요. 시간의 흐름이라는 거는 유동적일 수 있으니까 여러분의 상황에 따라서는 일시적으로 그러다가 빨리 가까워질 수 있는 관계도 있을 거라 생각해요. 다만 그게 조금 길어진다 하더라도 2월의 느낌이 관계를 지켜내려는 어떤 확실함, 행동이나 태도에서 안정적으로 굳어지는 상황, 뭐 이런 느낌의 카드가 보여지기 때문에 사실상 연인 같은 흐름은 이때쯤 구체적으로 나타나지 않을까 싶네요. 아무튼 여러분은 지금 누군가를 향한 감정이 조용히 자라고 있지만 아직은 무언가 확실하지 않거나 애매하다고 해서 불안해하고 조급하게 생각할 필요는 없다고 봐요. 지금까지 리딩으로 봤을 때 이 관계는 빠른 속도로 달리는 게 아니라 시간이 흐를수록 더 단단해질 것으로 보여지거든요. 그렇기 때문에 지금은 둘 사이에 어떤 특별한 이슈가 없다 하더라도 서로를 향한 마음은 조금씩 쌓여갈 것으로 보이니까요. 억지로 감정을 숨기거나 언제쯤 표현해 올지만 기다리는 게 아니라 그 사람 옆에서 조금씩 마음을 열고 여러분의 있는 그대로의 모습을 보여주는 게 여러분께서 할 수 있는 가장 이상적인 방법이 아닐까라는 말씀 드리고 싶네요. 잘 되실 거라 보고요. 그러면 3번 리딩은 여기서 마치도록 하겠습니다. 감사합니다. 4번 리딩 시작하겠습니다. 지금 보시는 카드는 위에는 여러분의 현재 상황이고요. 아래는 앞으로 어떤 이슈가 이번 겨울 여러분께 찾아올지를 본 거예요. 그런데 본격적인 카드 설명에 앞서서 4번 리딩은 관계가 이미 이루어진 상황에서 서로 간의 갈등이나 관계의 불안정함
혹은 이별이라던가 재회의 문제를 갖고 계신 분들의 이야기로 보여지기 때문에 혹시 이런 상황과 관계가 없으시다면 다른 번호를 한 번 더 신중히 선택해 주실 것을 권유해 드릴게요. 아무튼 카드를 전체적으로 보면 4번 여러분들은 지금 어떤 상대방과의 관계가 많이 흔들리고 있거나 갈등이나 다툼도 적지 않은 상황으로 지내고 계신 것은 아닌가 싶어요. 혹은 다투고 나서 다시는 안 볼 것처럼 헤어졌지만 은근히 재회를 기다리거나 연락이 오기를 바라는 분들도 많을 듯하고요. 그런데 완전히 끝난 건 아닌 것 같은 흐름으로 보여지거든요. 물론 뭐 마음은 지치고 답답하시겠지만 상대방을 완전히 놓지도 못하고 싸우고 헤어지셨다면 가끔은 연락하고 싶은 마음이 충동적으로 생기기도 하시겠지만 금방 또 사그러드는 그런 상황으로 지내고 계신 분들이지 않을까 싶어요. 싸우고 또 만나기를 반복하는 그런 사이일 수도 있을 것 같고요. 그런데 이번 겨울에는 이렇게 불안정한 관계가 서로 감정을 다시 정리하는 시간을 거치면서 예전보다는 안정된 관계로 서로를 다시 바라볼 수 있는 계기가 생길 것 같거든요. 재회를 바란다면 상대방이 다시 연락을 해오거나 아니면 자연스럽게 두 분이 만날 수 있는 기회가 올 것 같기도 하고요. 아무튼 전체적인 느낌은 그런데요. 위에 여러분의 현재 상황부터 좀 더 세세하게 설명을 드린다면 4 번을 선택하신 여러분은 지금 마음이 꽤 지쳐 있거나 스스로도 '이 관계가 너무 힘들다.'라고 생각하고 있는 것 같아요. 이 관계에서 왠지 모를 소외감, 외로움, 어떤 불안함을 많이 느끼고 계실 것 같거든요. 상대가 예전만큼 따뜻하게 느껴지지 않거나 여러분은 늘 같은 자리에 같은 마음으로 상대방을 대하는 것 같은데 어딘가 모르게 혼자 버려진 것 같은 기분이 들 때도 많을 것 같은 느낌이에요. 그런데 이상하게 이런 감정만 있는 게 아니라 뭔가 모르게 끊어내지 못하는 인연을 마지못해 붙잡고 있는 것 같은 느낌도 들거든요. 무언가 억지로 관계를 이어가면서 지내고 계실 수 있다는 거죠. '이제 진짜 끝내야겠다. 더는 마음 쓰지 말자.' 이런 생각이 들다가도 얼마 못 가서 그런 마음이 사그러들고 미운 것 같은데도 또다시 생각나고 머리는 '이제 손을 놔야 한다. 보내야 한다.' 하면서도 마음이 말을 안 듣는 거죠. 그리고 재회를 바라거나 뭔가 뜨뜻미지근한 관계로 인해서 그게 신경 쓰이는 분들이라면 가끔씩은 충동적으로 마음이 확 치고 올라올 때가 있을 것 같기도 하거든요. '그냥 한번 연락해 볼까? 이 인간 지금 뭐 하고 있을까? 혹시 내 생각 아직 하고 있는 걸까?' 이런 것처럼 궁금함이 확 치고 올라올 때가 있을 것 같아요. 그래서 막상 핸드폰 꺼내서 연락을 하려고 하면 이게 또 망설여지고 자존심도 상하고 확 올라왔던 감정이 '에이 모르겠다.' 뭐 이런 식으로 금방 사그러들 것 같은 모습이 보여요. 어쨌든 이 관계는 완전히 끝난 것도 아닌 것 같고 그렇다고 완전히 이어진 것도 아닌 그 어중간함의 중심에 서 있는 것 같은 느낌이에요. 머리는 그만두라고 하는데 마음은 계속 흔들리고 그러니 감정이 생각만큼 쉽게 놓아지지 않는 거죠. 그런데 여러분께 이번 겨울에 생길 이슈를 보면 여러분과 상대방의 상황이 다 조금씩 다른 모습으로 제각각이겠지만 아무튼 관계가 다시 열릴 수 있는 흐름이 찾아올 것으로 보이거든요. 서로가 되었든 상대방이 좀 더 적극적으로 나서든 관계 회복을 위한 흐름이 있을 것 같아요. 재회를 원한다면 연락이 온다거나 아니면 자연스럽게 서로가 다시 마주할 수 있는 기회가 올 수 있다는 거죠. 이렇게 심판 카드가 먼저 보여지는데요. 여러분께서 겪고 있는 힘든 관계라던가 끊어졌다 이어졌다를 반복하는 만남이나 감정이 다시 새로운 전환점을 맞이하게 될 것으로 보여요. 어떻게 보면 여러분과 상대방 사이에는 미련이라던가 아직 끝나지 않은 감정 같은 것들이 있어 보인다고 했잖아요. 그렇기 때문에 결국 다시 이어지거나 관계가 회복될 만큼의 관계의 힘도 있다고 생각해요. 다만 그것이 끈끈하고 따뜻한 서로의 감정 때문에 이어지는 것이 아니라는 것뿐이죠. 뭐 아무렴 어때요? 뭐 성냥이 되었든 부싯돌이 되었든 불만 붙으면 되는 거고 잘 살려내면 되는 거죠. 아무튼 문득 연락이 오거나 듣고 싶었던 말을 듣거나 지금까지의 문제들을 반성하거나 되돌아보면서 새로운 출발 같은 그런 시도가 있을 것 같고요. 그런 변화를 통해서 관계가 회복되고 다시 성장하는 기회를 맞이할 것 같아요. 이렇게
서로 감정을 정리할 시간도 있을 것 같고요. 그리고 무엇보다 그 시간을 통해서 지금까지는 뭔가 더디고 멈춘 것 같은 흐름이었다면 다시 흐르는 인연의 모습으로 예상이 돼요. 누가 먼저 움직이든 서로 마음이 정리되든 이 관계는 다시 연결되거나 회복되거나 막혔던 것이 뚫리게 되면서 지금까지와는 다른 분위기가 될 것 같은 느낌이 든다는 거죠. 근데 이 관계는 앞으로 어떻게 흘러갈지, 어떻게 변할지 그걸 한번 들여다봐야 될 것 같아서 그 부분을 좀 더 살펴보도록 할게요. 두 분은 전과는 다른 분위기로 감정이 다시 움직이거나 다시 연락을 주고받는 사이가 되더라도 새로운 연애 같은 어떤 그런 느낌은 다소 미약할 것 같은 느낌이 있어 보이네요. 약간은 좀 뭐랄까 둘 사이에 아직 습관처럼 남아있는 불안과 갈등과 어떤 상처의 흔적 때문이 아닐까라는 생각이 들고요. 그렇기 때문에 가끔은 다시 흔들리는 관계로 흘러갈 때도 있을 것 같아요. 그러니까 다시 가까워지지만 감정이 들쑥날쑥한 시기가 올 수도 있다는 거죠. 처음에는 서로 조심하고 차분하지만 예전에 싸웠던 방식이 툭 튀어나올 때가 있잖아요. 그렇기 때문에 말투 하나에도 흔들리기도 하고 연락하는 텀이 길어지면 불안해지기도 하겠죠. 그래도 예전처럼 뭐 싸우면 크게 싸우고 한번 멀어지면 연락이 오래 끊어지는 그런 모습으로 보이지는 않고요. 감정을 잘 조절하거나 서로가 눈치껏 상황을 잘 모면하지 않을까 싶어요. 같은 문제를 겪어도 예전처럼 크게 갈등을 일으키지 않고 넘어가는 어떤 그런 관계로 바뀔 수 있다는 거죠. 그래서 누군가 뭐 두 사람을 보면서 "아유 두 분이 사이가 좋아 보이네요."라고 했을 때 전에는 지겹게 싸웠어요. 지금은 뭐 그나마 덜하지만." 어떤 이런 말이 자연스럽게 나올 수 있는 그런 관계가 될 것 같다는 거예요. 그래서 이 관계는 오래 갈 수도 있을 것 같은데 방법이 필요해 보이기는 해요. 다시 이어졌다고 해서 자동으로 행복해지는 건 아니잖아요. 그리고 갑자기 이 생각이 드는데 도종환 님의 시 중에 "흔들리지 않고 피는 꽃이 어디 있으랴라는 시구도 있는 것처럼 갈등 없는 연애 관계가 어디 있겠어요. 다만 얼만큼 서로가 지혜롭게 풀어가느냐 하는 문제인 거죠. 그래서 뭐 예를 들어서 답장이 늦거나 연락이 평소와 다르다고 해도 바로 반응하기보다는 조금 더 기다려 보고 나중에 이유를 물어보는 것도 하나의 방법일 수 있겠죠. 그리고 '나를 아직 좋아하나? 왜 예전 같지 않을까? 왜 표현이 적을까?' 이런 것처럼 어떤 감정을 확인받고 싶은 마음이 클 때도 있잖아요. 사실 너무 무심할 정도로 표현을 안 해서 그래서 그 마음이 궁금하다면 충분히 그럴 수도 있지만 그 정도까지가 아니라면 "요즘 무슨 고민이 있냐? 요즘 뭐 많이 바쁘냐?" 어딘가 모르게 힘든 것처럼 보이기도 하고 마음이 심드렁한 건지 궁금해서 물어봤다라고 툭 건드려 보면 어떤 이유나 답을 주겠죠. 천천히 말해 줘도 괜찮은데 나도 걱정이 돼서 그런다라고 하면 나한테 감정이 떠난 사람이 아니면 웬만해서는 다 말하지 않을까요? 저는 그렇게 생각하는데 아무튼 이 관계는 조금 살살 다스려가는 에너지가 길게 관계를 유지하는 데 도움이 될 수 있다고 보여요. 그렇다고 4번 여러분께서 어떤 작은 행동에도 빠르게 불안해하고 뭔가 섭섭하면 바로 화내고 반응 보이고 그런다는 게 아니고요. 이 관계를 놓고 보면 이런 에너지가 필요할 것 같아서 모르죠. 뭐 4번 분은 지혜롭게 생각하고 수업 깊게 상대를 대하고 있는데 상대방이 오히려 더 조급하고 민감하게 반응할 수도 있는 거죠. 아무튼 무엇이 되었든 이 관계는 조금 달래고 어루만져 가면서 서로의 감정을 공감해 주면 관계가 놀라울 정도로 안정될 것 같은 느낌이 있어 보여요. 그만큼 예전의 불안과 흔들림도 크게 줄어들 수 있다고 보이고요. 그러면 마지막으로 이번 겨울에 언제쯤 서로가 관계 회복이 될 수 있는 에너지가 강하게 나타날지 확인해 보고 마무리하도록 할게요. 두 분은 생각보다 빠른 시일 내에 가까워질 것 같은 느낌이네요. 카드가 이번 겨울 기준으로 뽑은 거기 때문에 12 월, 1 월, 2 월로 본 거거든요. 12 월, 1월 괜찮은 흐름이에요. 그래서 관계가 여러 가지로 갈등이 있었거나 불안한 상태였다면 아마도 연말 분위기를 타면서 많이 회복되는 것이 아닌가 싶기도 하고요. 오해가 있었다면 오해를 풀고
관계가 다시 자리 잡는 시기도 1월의 흐름에서 보여져요. 물론 자잘한 갈등도 있을 수 있겠지만 관계를 해칠 만큼의 문제가 될 것으로 보이지는 않고요. 오히려 잘 풀어간다면 더 단단하게 관계를 이어가지 않을까 싶어요. 아무튼 뭐 어느 누구의 사랑이든 쉬운 사랑은 없죠. 예. 그래서 뭐 사랑 때문에 마음이 흔들리기도 하고 사랑 때문에 나를 완전히 잃어버린 것처럼 지내는 날들도 있고요. 어떻게 보면 누군가와 완전히 끝내지 못하는 게 그 사람을 잊지 못해서가 아니라 서로가 한 번쯤은 다시 마주 보아야 할 운의 흐름이 있기 때문이 아닌가 싶은 생각도 들거든요. 그리고 뭐 완벽한 사랑은 없다고 생각하기 때문에 누구와 만나도 싸울 수 있고 갈등이 생기기도 한다고 봐요. 중요한 거는 싸우지 않는 것이 아니라 싸워도 다시 돌아올 수 있는 마음이 얼마나 있느냐 하는 거겠죠. 그런데 4번 리딩은 그 마음이 있다고 보이고요. 이번에는 그 마음이 두 사람을 예전보다 더 행복하고 성숙한 연애로 데려갈 것으로 보이니까요. 천천히 그 흐름을 기다려보면 어떨까 싶네요. 네, 그러면 4번 리딩은 여기서 마치도록 하겠습니다. 감사합니다.